세상에서 가장 작은 나라. 세상에서 가장 작은 나라는 어디일까요? 지금부터 보트리가 그 나라들을 소개해드리겠습니다. 세상에서 가장 작은 국가는 바티칸 시국으로 겨우 축구장 73개 정도 크기입니다. 인구는 약 800에서 900명 정도입니다. 정말 아담하니 작죠? 이탈리아 로마 시내 한가운데 자리하고 있으며 수도는 따로 없고 전체가 수도인 셈입니다. 바티칸 전체가 세계문화유산으로 지정되었습니다. 정식 군대는 없고 교황을 지키는 스위스 근위대가 있습니다. 사실상 카톨릭 교회의 중심지이면서도 독립된 주권 국가라는 점이 독특합니다. 바티칸과 함께 세계에서 가장 작은 나라 중 하나는 모나코입니다. 하지만 성격은 바티칸과 매우 다릅니다. 이곳은 프랑스에 위치하고 면적은 바티칸보다는 크지만 여전히 초소형 국가입니다. 인구는 약 38,000여 명인데 세계에서 인구 밀도가 가장 높은 나라 중 하나입니다. 수도는 모나코로 국토 전체가 사실상 수도입니다. 모나코는 세계 최고 부자들의 놀이터라는 이미지가 강하고 바티칸이 종교 중심이라면 모나코는 사치, 관광, 재정 특혜로 유명한 나라입니다. 이 국가의 신기한 점은 인도네시아와 국기가 거의 똑같습니다. 바티칸, 모나코와 함께 세상에서 가장 작은 나라는 나우루입니다. 면적은 여의도의 3배 정도이며 인구는 1만 명 정도로 세계에서 인구가 가장 적은 나라 중 한 곳입니다. 이 국가의 특징은 호주와 난민 수용 계약을 맺었다는 점입니다. 그리고 이 국가는 원래 부자였는데 자원 고갈로 파산 상태인 비운의 국가입니다. 저는 세상에서 가장 작은 나라들을 언젠가 한 번쯤 꼭 가보고 싶네요. 지금까지 보트리의 과학상식이었습니다. 유익한 내용 되셨다면 구독, 좋아요 부탁드립니다.